สวัสดีครับผม คนอีสานบ่าวพันธุ์พื้นเมืองครับผม คลิปนี้หลังจากกินข้าวอิ่มแล้วครับผม ลงดำนาครับ บัดทีนี้ บ่าวดีๆ เพิ่นลงมาก่อนแล้วครับ โอ้ จ่งไว้ให้จักมัดแหน่เด้อ ดำนาครับมื้อนี้ อยู่เพิ่นบ่แก่นครับผม คาดไว้ดำ แต่ว่าใดก็บ่เป็นหยังครับ ครับผม เริ่มแล้วเด้อ เดี๋ยวเอากำปั้นลงเด้อ เห็นเขาดำคือเป็นจะดำง่ายอยู่ แล้วอากาศส่ำได้ ครับ ขึ้นอยู่กับความคล่องครับ คนมันง่าย เดี๋ยวเอามันก่อน กะลูกซาวไฮ่ซาวนาคือกัน อย่าด่าเด้อกล้วย นี่แหละ ยังอยู่กับผม โอ้ย สิบ่งามโพดบ่น้อมื้อนี้ครับผม เอาให้นี่ เขาเอิ้น ดำนาออกหน้าหมู่ เดี๋ยว นะครับ เดินดำนากัน ผมแล้ว ผมหว่านเอาบ่ได้ดำที โอ้ย มันยุคเก่าครับ อันนี้ต้องดำครับ หญ้ามันแรงครับ มันบ่ได้ อันนี้เฮ้ย ร้อนนี่มันเฮ็ดยาก ดินบ่คือกันเลย ทั้งพื้นที่ เลย ลองเฮ็ดล่ะเฮ้ย แล้วก็เอิ้น โอ้ย เอา นี่ก็ ทีมงานทุกทีพันดีเลยครับ พันดี พันดี ดำนาก็เป็นอยู่เด้อ หากินก็เป็นเด้ ต้องดำเป็นเด้ เอาสุดหนาเลยเด้อ สิได้จำไว้ว่าของเจ้าเด้อ แถวนี้ จ้า มีเร่เครื่องบ่เฮ้ย โอ้ย เขาเจ้าก็เฮ็ดนาตัดหญ้า นึกว่าแต่เขาเจ้าทำลายป่า ว่ามันนี่นะ น่ะ มันสิคาตัวนี้อยู่บ่นี่ ฮะ เสียม ดูดน้ำคาตัวนี้อยู่บ่ เออ ดูดต้นไม้นี่ขึ้นมานี่ก็ได้ เออ นั่นแหละ เรียกนี่ หลกเข้าไว้ หลกกล้าไว้นั่น หลกกระลากสายขึ้นมาเลย อันนี้จะตามอยู่ตรงเนี้ย มันหลายเลย แต่ก็ไว ตั้งแต่คุณงาม ขนาดดำมันยังแตกกอเลย ตัวที่ใหญ่สีซ้ำใด สีของบ่จิก เอานิ้วก้อยกวาดนะ จิกสิบ่ คันดินแกนหวา ทุกมื้อมันบ่แกนแล้ว มันเฮ็ดธรรมดามันแกนนิดหนึ่ง มันอยู่ มันเฮ็ดไป มันอยู่หน้าบ่ได้เด้ดิ จับจุ่มมือซื้อ แค่มันตั้งต้น คันลงเลิกนี่ คือว่ามันบ่ขึ้น มักรู้เอ้ย ดำนาแต่ว่าเกี่ยวเขาบ่ถึงวะ นั่นไปนั่นมา เดี๋ยวเอา เกี่ยวเขาแล้วก็ปวดหลัง ผมเกี่ยวว่าสันล่างเป็นปอน เป็นปอนนะ บ่ไปบ่ คือดำเด้ ดำมันแล้วมากเลย มา เบิดหน้าแม่ เดี๋ยว นี่ครับ เสร็จเรียบร้อยครับผม ไฮ่นี่ เดี๋ยวลงไปเอารถไถก็ครับ ไปเบิ่งรถไถนำเขาเจ้า เขาเจ้ารถไถคาอยู่กลางทุ่งครับ โอ้ งับอันนี้ตัวนี้เนาะ นี่ครับ พี่สาวบ่าวเด็กๆ เพิ่นเจ้าสิมาปั่นเขานี่เลยสิลกไว้ถ้าสามตัว งามคัก โอ้ ลกแล้วจะเอาตัวนี้ หญ้างาม อ้วนเขางามครับผม นี่เพิ่นไถดำใหม่เด้อนี่ ถึงว่ารถไถคาอยู่พุ่นครับ โอ้โห เขาก็งาม หญ้าก็งามตัวนี้ ครับ สภาพรถติดลมครับผม ให้ยามดูให้เป๊ะ เอาได้ดีปะ ก็ห่างปะ โอ้ มันพอดีมันเล็ดหนัก เน็กลงเนาะ หางมัน นะครับ ใกล้ได้ขึ้นแล้ว ไปแล้วครับผม รู้จักจังหวะกันซื่อๆ ผู้หนึ่งดึงนี่ตายล่ะ ผมเทิงหญ้าเทิงเขาเด้ครับ แม่นแต่หญ้าเด้ เขาก็งามคักอีหลีเด้ นี่ครับ แต่เพิ่นสิไถถิ่มคือเก่าล่ะครับ ไถดำเอาว่าซั่น นี่แหละครับผม ในการแล้วรถนะครับ เหลือสองไฮ่ครับผม นาบ่าวสงกรานต์ครับ โอ้ สามไฮ่กับไฮ่ตะกร้าครับ ละ ให้เบิ่งบรรยากาศ เดี๋ยวครับ การเฮ็ดไฮ่เฮ็ดนา การอยู่การกินนี่แหละครับ แล้วเขานาเพิ่นงามเด้ ครับ ถ่ายทอดบรรยากาศดีครับผม ยามแลง อยู่ดีมีแฮงกันทุกคนครับผม ร่ำรวย สวัสดีครับ